สบายดีพี่น้อง สบายดีตอนบ่ายพี่น้องเอ้ย เสียงตู้ก็เงียบลงเลย อยู่งานอัน เหาะ งานแห่เนาะ แห่ผ้าป่าอยู่บ้านศรีสว่างใต้ ถนนน้อยกับย่าพุ้นแหละ อยู่กันสามคนมื้อนี้ แม่เพิ่นก็ไปอันเบิ่งเด็กน้อยพอน อาหารเฮาตอนเที่ยงพี่น้องเอ้ย ได้หยังก็กิน มื้อนี้ต้มหนังเปื่อยๆ เฮ็ดแจ่วกิน แจ่วขมๆ กินจักบาด แซ่บๆ จักบาดดูพี่น้อง บ่มีซี้นก็ บ่มีซี้นได้มัน ได้แต่แจ่วขมๆ กับต้มหนังเปื่อยๆ กินข้าวนำกันพี่น้องเอ้ย มามามา ต้มหนังเปื่อยๆ เลย สบายดีเด้อพี่น้อง แจ่วก็แจ่วบี หนังก็เปื่อยๆ เลยเด้ ต้มแบบเปื่อยๆ เลยหนังอะ ห่อผักสลัด แจ่วขมๆ อื้อหือ แซ่บๆ เหมือนกันพี่น้องเลย ส่ำนี้ก็คักแล้วนะ ต้องยังหลายอ่ะ มาเผาแล้วก็มาขูด ถึงมาต้ม ต้มเปื่อยๆ กินก็ง่ายพี่น้อง มันเปื่อยเด้ ลูกค้าก็มาสั่งข้าวผัดสี่กล่อง ยังหุงข้าวไว้อยู่ ลูกค้าขาประจำเลยพี่น้อง สี่กล่อง 100 กระทะเจ้าของเอง แจ่วก็เผ็ดได้ใจขนาด คักเซยพี่น้องเอ้ย ขึ้นหน่อยกินนมอีกแล้ว ขึ้นหน่อยก็ได้ อยู่กับพ่อกับแม่ย่ามานี่ กินนม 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 น้องน้อยหิวนมบ่ เออ หิวนม น้อยไว้กินนม ค่ำจักหน่อยก็จะได้ไปขนฝุ่น ยายจะคุมหมากโมหน่อย ยายจะคุมแล้วก็ เพื่อจะไว้ส่งแล้วก็ ส่งฝุ่นแล้วก็ ซื้อในมาแล้วก็ลงเม็ดเลยนะ ว่ายังแต่จะเน่งลวด ขุดหลักเน่งลวด เพราะว่าเน่งก็บ่ได้เน่งน้อย เน่งประมาณ 3-4 ฮาวพุ้นละ ก็เน่งหลายแน่ ลองเบิ่งพี่น้อง ลองไปเรื่อยๆ ไปกว่าอยู่ซื่อๆ ลองปลูกหมากโมเบิ่งว่าสิเป็นจั่งใด มันเป็นคือคิดไว้บ่หรือจั่งใด ร้องเพลงไว้นำ ได้กินนมก็ได้ ร้องเพลงไว้นำพร้อม กินนมก็ได้ กลับมาเลย แม่น้ำด้วยซะ ก็เห็นหยัง ฮะ ออกไปลูก ออกไป เดี๋ยวเอื้อยขึ้นมา กลับมาแล้ว ป้อนถืกอยู่บ่ เอาข้าวผัดบ่ ว้าย จักหน่อย หากะหุงข้าวสุก เออ เดี๋ยวให้เด็กน้อยไปส่งให้ดอก ส่งอยู่ไส เถียงห้วยพุ โอเค โอเค เอาเงินพ่อใหญ่มึงฝากไว้ให้ ห้องถามมันยัง 100 บาท ยังบอกอยู่เว้ย นี่เอ้า ขาพอด เอาไปไว้ดีๆ ได้ 20,000 ได้คนละ 20,000 ใครจะพอด ใครบ่ได้พอดก็บ่ได้ พอดถืกอยู่บ่ ใส่หน่อยก่อน ใส่อนุบาลก่อน ป้าดำมุ่งยังมา เก็บไว้เด้อ สินไฟเด้อ เก็บไว้ดีๆ เด้อ เอาปลูกไว้ บ่อนไผบ่อนมันเด้อ เก็บให้มันเรียบร้อยเครื่องนะ หำน้อย โอ้ ได้เงินหลายฮะซ่านี่ กลับมาจากก่อนแล้ว ต่อไปดอก เก็บไว้ซื้อกิน ใส่แม่น้ำใช่ล่ะ ไปถ่ายรูปบ่ไป บ่ไป พบกันใหม่เด้อพี่น้อง สบายดี ก่อนแน่